큰 거. 함박 스테이크인가 보다. 토마토 케첩. 뭐야? 일로 가는 거구나. 신나다. 비지. 뭔가 제주도 온 느낌이야. 제주도끼리 약간 이런 느낌이었는데. 진짜 드라이브 코스 같아. 와. 와, 이게 뭐야? 원래는 차가 없네. 차도 없고 사람도 없고. 제주도냐고요? 와. 아이고. 아이고.
조개다. 엄마, 조개가 있어요. 이거 내가 생각했던 것보다 너무 큰데? 그래요? 마실 것도 없는데 컵은 왜? 목살부터 굽는 게 낫죠? 사실 그냥 목살부터. 맞아요. 와, 소리. 기름이 없어가지고. 삼겹부터 구웠어야 됐나? 삼겹 꺼냈다? 아니요, 목살 했으니까 목살 좋아요. 저 양파도 가져왔어요. 양파도 맞아, 가져왔어. 잘 갖고 왔어. 막상 여기 오니까 뭔가 되게 다 아쉽다. 봐봐, 왜 뭔가 준비를 해야 후회가 안 남아. 그러긴 한데. 이런데. 고기 매드물이. 여기가 여기 같아. 장난 아니야, 진짜. 여기 너무 분위기 있어요, 바다에서. 아, 그러게. 아니 이것도 솔직히 이것도 캠핑용 도구 그거잖아. 떠나잖아. 감어. 그래요, 아빠. 아빠가 살짝 하나 흘렸는데 다시 담았어. 1초 안에 담으면 돼. 위에 위에 더 위에 아니 위에 더 위에 바로 머리 위에 우와, 엄청 깜깜하네. 깜깜하네. 뭐야? 칼출해.
고춧가루 뿌린 줄? 얘 고춧가루인 줄 알았어. 근데 굽기에 요령이 있어? 나도 가까이 하지 않고 그거를 익혀줘. 근데 이게 어느 순간까지 구워? 그냥 노릇노릇 드시면 돼. 아, 노릇노릇? 방금은 뭐 한 거야? 자, 밥 드세요. 왜, 이건 누구 거죠? 이거 누구 거죠? 아니, 몇 개를 드시는 거죠? 와, 그러네. 한 커플 벗고 성장했구나. 마시멜로우 이 녀석. 아니 원래 이렇게 그렇게 먹는 거야? 원래 이렇게 한 급씩 볶아서 먹는 거야. 뭐 이거 보세요. 우와. 진짜 당뇨를 일찍 가시겠다. 진짜 재밌겠다. 저거 잘못하면 빠지는 거 아니야? 수중 사이클 진짜 재밌겠다.